아니 이제 청소기 더 이상 비싸게 살 필요가 없다는데 너무 궁금해서 바로 고졌습니다. 이게 생긴 건 평범한 청소기처럼 보이지만 알고 보면 엄청난 기능들이 숨어 있는데, 먼저 흡입력이 500W만 넘어가도 100만원대가 넘는 경우가 많지만 이 건물에 675W로 단 한 번만 밀어도 바닥이 깔끔해지고 그린라이트 기능으로 숨은 먼지까지 선명하게 보이죠. 필요한 순간에는 버튼 한 번이면 초강력 흡입 모드로 전환되는데, 밴딩 튜브로 허리 부담 없이 낮은 공간은 물론 플렉서블 튜브로 높은 선반대까지 간편하게 청소할 수 있거든요. 특히 먼지통에 털이나 머리카락이 엉켜서 손으로 불쾌하게 꺼내신 경험이 한 번씩은 있으실 텐데, 아이닉 i19 맥스 제로에서는 자동 비우면 기본에 오토 클린 어시스트로 남아있는 이물질까지 싹 밀어주는데, 더스트팩은 대용량이라 6개월 간격으로 갈아줘도 충분하거든요. 어디다 둬야 할지 애매한 부속품들은 본체 안에 말끔하게 보관, 덤으로 스팀 물걸레 키트까지 추가하면 와, 이제 청소기 비싸게 사지 말자 진짜.